টুকের বাজার থেকে। আশা করছি যারা আছেন সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের টুকের বাজারের ভিডিও। আমরা মূলত আজকে টুকের বাজারের শপিং মল, যেগুলো কাপড়ের দোকান আছে, জুতার দোকান আছে, সেগুলোর অবস্থা কী, সেই বিষয়গুলো তুলে দেব। পাশাপাশি এখানকার যে, চলেননি? আচ্ছা, পাশাপাশি এখানকার যে সবজির বাজার আছে, সেই সবজির বাজারের দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করব। তো আসলে মূলত আমরা আজকে জানবো যে মার্কেটের অবস্থা এবং পরিস্থিতি কী, সেই বিষয়গুলো। টুকের বাজারে কাঁচা সবজি পাওয়া যায় অনেক বেশি, সেটা আপনারা অনেকেই জানেন। আমরা এটা, মার্কেট কিতা অবস্থা? মার্কেট অবস্থা বেশ ভালা না ভাই। এবো জমছে না নি? এখন বুঝা যার না নি যে সাজ আইছে, মেঘ আইবো? মেঘ আইবো অবশ্য, সাজ আইলে মেঘ আইবো অবশ্য। চাইলে বুঝা যায় না নি, ঈদর বাজার লাগবো? বাজার অবশ্যই লাগবো, কালকে লাগি যাবো। কালকে লাগি যাবো। আচ্ছা, আজকে মনে হয় ইফতারের পর থাকি কিছু বুঝা যাইব। ও ভাই, আও বা, মাঝে হন, ও ভাই, আও। ও ভাই, আউক্কা। হ্যাঁ। কিতা খবর, ব্যবসা লাগছে নি? মাল আনিলিছইন নি জান আর কালেকশন? সব আইছে। কিতা বুঝা যার যে জমবো নি কাইল থাকি? আমরা আছি টুকের বাজারে। টুকের বাজারের যে মার্কেটগুলো আছে, সিলেটের অনেক মার্কেটের চাইতেও বেশি ব্যবসা হয় এই দোকানগুলোতে। এই এলাকার প্রত্যেকটি মানুষই কিন্তু এখানে এসে বাজার করে যান, কারণ টুকের বাজারে সব ধরনের চাহিদাপূর্ণ কাপড়গুলো পাওয়া যায়। তো আমরা আজকে আপনাদেরকে দেখাবো টুকের বাজারের কিছু দৃশ্য, মার্কেট নিয়ে, মার্কেটের অবস্থা এবং পরিস্থিতি কী, সেই বিষয়গুলো আমরা আপনাদের কাছে উপস্থাপন করব। পাশাপাশি আপনারা টুকের বাজারের অন্যান্য দৃশ্য বা সবজির বাজার, খসখসে সবজি সহ সব ধরনের বাজারগুলো আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। কিতা অবস্থা মার্কেটর? মোটামুটি কাইল শনিবার থাকি লাগবো নি বুঝইন? জারা কালেকশন, এটা আমরা আপনাদেরকে দেখাচ্ছি যে মোটামুটি আভাস পাওয়া যাচ্ছে যে ব্যবসা জমবে এবং তাদের ভালো ভালো কালেকশন আছে এবং সেই কালেকশন নিয়েই কিন্তু তাদের এবারের ঈদের বাজারের স্বপ্ন রয়েছে। না অইলে দিলাই, এবলা মানে আমি ভাই সাহেব, কিতা খবর? ঈদর মার্কেটিং নি? এবলা আমি আপনার তে কিতার লাগি আইলা? আর কিচ্ছু করে দেখাত আইছইন নি? আচ্ছা, আচ্ছা। ও তো আছি ইনশাআল্লাহ। ভাই সাহেব, কিতা খবর? জারা ফ্যাশন। ইবার কিতা নয়া নয়া কালেকশন আছে নি? আছে না নি? কাঁচা বাদামর ড্রেসও চাইছে নি? অবশ্যই কাঁচা বাদাম আছে। এই কাঁচা বাদাম দেখাও তো। কাঁচা বাদাম কোনটা বা? বাদামটা দে। যাই হোক, এবার টুকের বাজারের মার্কেটে কাঁচা বাদামের ড্রেস পাওয়া যাচ্ছে, এটা বোঝা গেল কাঁচা বাদাম আছে। টুকের বাজার পিছিয়ে নেই, কারণ টুকের বাজারের ব্যবসা কিন্তু শহরের অনেক মার্কেট থেকে অনেক বেশি ব্যবসা হয়। এবং আচ্ছা, কাঁচা বাদাম এটা তলে পড়ে গেছে না কিতা? ঝামেলা পড়ে গেছে। ওহো, ওফ, খুব সুন্দর ড্রেস বার করছে কাঁচা বাদামে। যাই হোক, জারা কালেকশন আইলে আপনারা কাঁচা বাদামর বহুত আইটেম পাইবা। হয়। তো টুকের বাজার তো, হ্যাঁ, ডিসকাউন্ট পাইবা। বা ডিসকাউন্টর অফার দিলা বা, লাইভ। ডিসকাউন্টর অফার তো দিছইন, অবশ্য দিছইন। হয়, হ্যাঁ। যারা আইবা, লাইভ দেখে যারা আইবা, এরা লাগি আকর্ষণীয় ডিসকাউন্ট। যাই হোক, এই এলাকার পুষ্পা, পুষ্পা, আচ্ছা। পুষ্পার ড্রেস আসলে এটা মানে বংশ বেশি নাকি দা? কারণ এখন মার্কেটে গেলে একটা এক জাতর দেখায় নাই, বুঝলাম না। বংশ মানে বিতলি গেছে। ঠিক আছে না? ফুল মালিক তো হইলো পুষ্পা। পুষ্পা। যাই হোক, আমরা টুকের বাজার আছি, জারা ফ্যাশন নি, জারা কালেকশনে। এখানে যদি আপনারা সিলেটের magazine YouTube channel থেকে দেখে আপনারা আসেন, ডিসকাউন্ট পাবেন। অথবা প্রবাস থেকে যারা দেখছেন এই এলাকার, অবশ্যই দেখছেন আপনারা, জারা কালেকশনে পাঠান টুকের বাজারে, অবশ্যই বলে দিবেন যে সিলেটের ম্যাগাজিন টিভি দেখে এসেছি, তারা অবশ্যই ডিসকাউন্ট দিবেন। এটা আপনারা একটি সুযোগ পেয়েছেন, এই সুবর্ণ সুযোগটা হাতছাড়া করবেন না। আপনারা ঈদে মার্কেটিং করবেন, টুকের বাজারে অন্য অন্য দোকানে যাবেন, আসেন জারা কালেকশনে। এখানে দেখেন আপনাদের কাঁচা বাদাম, পুষ্পা সহ সব ধরনের আইটেম আছে। তবে আপনাদের কালেকশন করা শেষ নি না আছে আরো? আরো, মানে, এটা পিছনেরটা কিতা? ওটা মনে হয় কাঁচা বাদাম না কিতা? ও আপনার মাথার কান্দাত ওটা, ওটা। ওইটা মনে হয় আপনার পিছে পড়া দেখরা না মনে হয়। সারারা। যাই হোক, ভাই সাহেব, কিতা মার্কেটিং নি? তে marketing, marketing, marketing. আঙ্কলরে সাহস দিরা যে বেশি কাস্টমার। আচ্ছা, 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 বুঝছি, বুঝছি। ফ্যামিলি নিয়া আইয়া পরবর্তীতে মার্কেট করবো না। কালেকশন দেখতেছি। ইনশাআল্লাহ, ইনশাআল্লাহ। আমরা টুকর বাজার কিন্তু সব ধরনের কালেকশন পাওয়া যায়। ঈদর বাজারর লাগি যথেষ্ট। বিয়ার বাজারও তো অই যায় এখন, নানি? বিয়ার বাজারও অই যায়। তো যাই হোক, কাস্টমার জমি গেছে। আজকে তো শুক্রবার, ছুটির দিন, এরপরেও কাস্টমার আছইন। আমরা আশা করি কাইল থাকি পুরা দমে ব্যবসা অইবো। 2 বছর তারার করোনা গেছে, লুকাইয়া তুকাইয়া ব্যবসা করছইন, ইবার আর লুকানি চুকানি নাই, ইবার ওপেন আছে। তো প্রিয় দর্শক, আমরা জারা কালেকশন থেকে কিছু বিষয় আপনাদের কাছে উপস্থাপন করলাম, কিছুটা ফানও করেছি, কারণ আপনারা প্রবাস থেকে যারা দেখেন আপনাদের ভালো লাগে, এই জন্য কিন্তু আপনারা আমাদের সাথে আছেন এবং সাথে থাকবেন, সেটা আমরা প্রত্যাশা করছি। আসেন টুকের বাজার থেকে আপনার ঈদের শপিংটা সেরে ফেলি সবাই মিলে। আমরা আসলে টুকের বাজার আগে একটা ইউনিয়নও আছিল, আর এখন তো পড়ে গেছে সিটি কর্পোরেশন। এখন আমরা কইতে পারবো টাউনও, 39 নম্বর ওয়ার্ড টাউনও আছি না নি আমরা এখন? ও, এতে তো আমরা টাউনও আছি এখন। যাই হোক, তো আমরা একটু বারোই যাই। দেখি রে ভাই সাহেব, লইলিছইন নি কাপড় উপর? ও দেখলাম আপনার আর লইলতা। যাই হোক, আমরা অনেক বড় একটা বাজার, টুকের বাজার, এবং ওই পাশেও আরও কিছু নতুন মার্কেট হয়েছে। আপনারা দেখছেন যে বেবি শপ, ঝর্ণা শপ ওই পাশে আছে, এবং যত সময় যাচ্ছে ততই কিন্তু টুকের বাজারের ব্যবসা কিন্তু বাড়ছে। মার্কেটো আইছইন নি না কিতা? কিনিলতা নি আগে ভাগে কাপড়? ওই দেখি লাউ জুইতে যাইতে পাইলে লইলিবায়, আর নাইলে হেসাইতে কিছু অস্ত অইবো কাপড়। কাঁচা বাদাম বার অইছে, ওটা লইলাও। মেয়েদের পাইছেন। তো যাই হোক, আমরা আপনাদেরকে দেখালাম যেটা। ভালা আছইন নি ভাই সাহেব? হয়। তো এটা হচ্ছে গিয়া আসলে আরেকটি বড় দোকান, যেটা হচ্ছে শাহজালাল বস্ত্র বিতান। এটা বিশাল একটি দোকান, তাদের অনেক দিনের ব্যবসা রয়েছে টুকের বাজারে, এবং বেবি আইটেম সহ অনেক উন্নত মানের ড্রেসগুলো পাওয়া যায় শাহজালালে। আপনারা চাইলে কিন্তু শাহজালাল থেকে আপনাদের পছন্দের পণ্য ক্রয় করে নিতে পারেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় আপনাদের সাথে আছি। এখানে উন্নত মানের ড্রেস, শাড়ি সহ সব ধরনের আইটেম রয়েছে। আর আজকে যেটা বলেছিলাম যে শুক্রবার, শুক্রবারে কাস্টমার কম থাকলেও কিন্তু ব্যবসা তাদের মোটামুটি আগামীকাল থেকে জমে যায়। ভাই সাহেব, ভালা নি? জি, জি, কিতা খবর? এবার কালেকশন শেষ নি সব করা? জমছে নি বাজার? এখনো পুরা জমছে না, গতকালকে থেকে কিছু কাস্টমার। আইজ তো শুক্রবার, এখন গতকাল আছে। গতকাল আছিল নি, তো শনিবারে ভালা অইবো। আগামীকাল থেকে আশা করা যায়। কাইল থাকি পুরা 9 দিন আশা করা যার। আচ্ছা, আচ্ছা। এবার তো কাপড়র কিছু দাম আছে মনে হয়। দাম। আচ্ছা, আচ্ছা। তো যাই হোক, শাহজালাল বস্ত্র বিতান টুকের বাজারের একটি বিশ্বস্ত প্রতিষ্ঠানের নাম। আর শাড়ি, লুঙ্গি সহ বেবি আইটেমগুলোও কিন্তু রয়েছে। আপনারা চাইলে যে কোনো ধরনের আইটেম এখান থেকে কিনে নিতে পারেন। তো আসলে টুকের বাজার থেকেই কিন্তু আমরা এখন এই বৃহত্তর এলাকার এই মানুষগুলো এখানেই তারা ভালোভাবে শপিং করতে পারেন, কারণ তাদের চাহিদা অনুযায়ী সব ধরনের মাল কিন্তু রয়েছে এই টুকের বাজারের মার্কেটে। তার মধ্যে একটি দোকান হচ্ছে শাহজালাল বস্ত্র বিতান টুকের বাজার। তো আপনারা আসেন, ধীরে ধীরে ঈদের বাজারটা সেরে ফেলেন, নাকি দা? চলেন নি? আচ্ছা, ঈদের বাজারটা ধীরে ধীরে সেরে, কিতা ভালা লইলছো নি? ও লোকন লইবা না কিতা? হস্তা অইলে লইমু। আচ্ছা, আচ্ছা। হস্তা অইবো ঈদের আগর দিন রাইত। আপনারা দেখেন যে আমরা আছি টুকের বাজার, আমরা মার্কেটের পাশাপাশি আমাদের সবজি বাজারের কিছু দৃশ্য, সুন্দর দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। তো এখানে হামজা ফ্যাশন এবং ইসলামিয়া বস্ত্র বিতান, মোহাম্মদিয়া বস্ত্র বিতান, সেলিম শুজ, ফাতেমা কালেকশন সহ বেশ কিছু দোকান রয়েছে। সেই দোকানগুলোতেও কিন্তু আপনারা আসতে পারেন এবং ক্রয় করতে পারেন। তো প্রচুর দোকান রয়েছে, যেই দোকানগুলো এখন পর্যন্ত আপনাদের কাপড় উপড় কিনে যাউক্কা, গুসা করইন না জানো। চলের নি আপনারার ব্যবসা ব্যবসা? লাগছে নি মোটামুটি? আচ্ছা, আচ্ছা। আমরা আছি টুকের বাজার। টুকের বাজার আসলে আমার মনে হয়, আমরা সামনের কালকে যদি আসি, তাহলে আমরা এখানে আসলে দাঁড়াতে পারবো না। পাশাপাশি কসমেটিক্সের ব্যবসার জন্য আলাদা দোকান হয়েছে, ইসলামিয়া বস্ত্র বিতান। এটাও কিন্তু তারা অনেক সুনামের সাথে ব্যবসা করে যাচ্ছেন দীর্ঘদিন থেকে। অনেকের একটি বিশ্বস্ত প্রতিষ্ঠান ইসলামিয়া। আমরা ইসলামিয়াতে আছি এবং ইসলামিয়ার অবস্থা এবং পরিস্থিতি কি? ভাই, কিতা খবর? ভালা আছইন নি? কাস্টমার তো দেখি পাইলিছইন দুইজন। কিলা চলের তে? ঈদর বাজার লাগি গেছে নি? কালেকশন কিতা করিলিছইন নি ঈদর? কাঁচা বাদাম তো ড্রেস বার অইছে মনে হয়, লুঙ্গি আছে নি কাঁচা বাদামর? কাঁচা বাদামর লুঙ্গিও আছে নি? ঠিক আছে, এবার কাঁচা বাদামে লোক লইলিছে। আর খুশবা না কিতা কইন যে আরো? সারারা, জারারা, ইতা আছে নি? আচ্ছা, আচ্ছা। তো যাই হোক, আসলে ইসলামিয়া বা কিতা বস্ত্রবিতান আর টুকের বাজার, আসলে তাদের অনেক ভালো একটা ব্যবসা। অনেক মহিলারা কিন্তু ইসলামিয়াকে পছন্দ করেন এবং এখানে আসেন। তো আমরা আজকে ছোট্ট করে একটি ভিডিওর মাধ্যমে টুকের বাজারের যে শপিং মলগুলোর অবস্থা, সেটা আমরা আপনাদের কাছে তুলে দিচ্ছি। অবশ্যই আপনাদের ভালো লাগবে, আর ভালো লাগাটাই কিন্তু সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি আপনাদের সাথে। এখানে আপনারা দেখেন যে মোহাম্মদিয়া বস্ত্রণালয়, আমরা মোহাম্মদিয়াতে আছি। মোটামুটি কাস্টমার জমি গেছে নি ব্যবসা? হ্যাঁ, জমছে নি বা? অই গেছে নি সাইজ? কাঁচা বাদাম লইলছো দেখি। ইটা পুষ্পা নি? আও, ঠিক আছে বা, ঠিক আছে, ফাটাফাটি অইছে। কালারটা বড় সুন্দর। আর কাঁচা বাদাম আইছে না মনে হয়? জি, ভাই সাহেব, ভালা নি আপনে? মার্কেট করিলতা নি? আরে বা, বাড়িত তলে পাইছলা করি রে বা, করে রে বা। ইগু কিতা? কাঁচা বাদাম নি? কাঁচা বাদাম, কাঁচা বাদাম। যাই হোক, মোটামুটি কিতা ভাই সাহেব, জমছে নি? ভালা অইছে না নি? ইনশাআল্লাহ ভালা অইবো। এবার বন্ধু, কিতা খবর তোমার? এই তো, বাচ্চা কাচ্চা নিয়া। বাবু, তোমার বাচ্চা নি? হ্যাঁ, আমার কিতা বা, ভালা আছো নি? সব ছোট ছেলে। সব ছোট ছেলে নি? মাদ্রাসাত পড়ায় নি? হ্যাঁ, মাদ্রাসা। মাশাআল্লাহ, মাশাআল্লাহ। তো পাঞ্জাবি লইয়া দেও, ভালা পাঞ্জাবি। পাঞ্জাবি না, টুপ বানাইরাম। টুপ বানাইরা নি? এগুলা বানাইরাম তো। মাশাআল্লাহ। এমনে অখন কিতা লাগি আইছইন দে? অখন আইছি, বাজারো আইছি দরকারে। আচ্ছা, আচ্ছা, ভালা আছো তো? সর্বপ্রথম। ও, thank you. যাই হোক, কসমেটিক্সের বাজারো যাবে। এবার আর ইতা করা, ওইবার দোকান বইতো, কসমেটিক্স, মেহেন্দির দোকান ওখান বইতো। হয়, হয়। ও, দিলাইবা আস্তে আস্তে। পুষ্পা মেহেন্দি আছে নি? তোমরা আউট, বাড়িত যাও, গিয়া ঘুমাও গিয়াও। হয়, বহুত গুন্ডামি করছো। হয়, হয়। কিতা বা? কাঁচা বাদাম মেহেন্দি আছে নি? ইতা নাই নি? যাই হোক, জমে গেছে টুকের বাজার মোটামুটি। আজকে শুক্রবার, তারপরেও কাস্টমারের অনেক চাহিদা রয়েছে। আমরা আপনাদের কাছে উপস্থাপন করছি, আশা করছি আপনাদের ভালো লাগবে। লইলতা নি? না কিতা? হ্যাঁ, কেমন চলের বা? চলের নি মোটামুটি? চলে না নি? কসমেটিক্সের দোকান, এগুলো হচ্ছে কসমেটিক্স। হ্যাঁ, চলের নি? চলের নি রমাজন? চলের নি? আচ্ছা। সালাম আলাইকুম। স্যার, ভালা নি আপনে? আচ্ছা, আচ্ছা, মার্কেটো আইছইন নি? ও, চাচি কই? তে ভাবিরে লগে আনিলা না কেনে? ইয়া আল্লাহ, ই কিতা খবর? তে জ্বালাইয়া খাইলা রে বা। ইতা কার লাগি লইতা, বইর লাগি নি? ও, ফুড়ির লাগি লইলে লো, ফুড়ির লাগি ইতা ঠিক আছে। আমি আরো কই বাদে লইলা বড় মানষর লাগি। না, না। হয়। আপনার জানখান ভালা আছে। হয়, জানখান ভালা আছে। এর লাগি তো ই ঘটনা ঘটাইরাম। কয় ইটা? ইটা কুনানো? ও, দোকান লাগাইল। চলের নি? এরে দেখা, গ্লাসও আছে দেখা যায় তোমরা ইনো। চশমাও আছে দেখা যায়। আয়। ঠিক আছে, ইটা চশমা কত করি চলের? অত দাম কেনে বা? সারা তো প্লাস্টিক। যাই হোক, বাচ্চারার লাগি ইটা ঠিক আছে। হ্যাঁ। বাচ্চারার চশমা, ঘড়ি, অনো তো ভালা ভালা ঘড়িও দেখা যায়, লেডিস জেন্টিস হকলতা। ঠিক আছে না নি? ভাই সাহেব, কিতা খবর বা? ও ভাই, ভাই সাহেব, ভাই সাহেব, হুনে, না রে বা, হুনে যাও রে বা, দূর হুনে যাও, তুমি মায়ার মানুষ। ইয়া, বেটিন তো লাগা শর্মাও রে বা, ইটা ঠিক নায়, কলিজাত আগুন ধরাই দিলে। ও ভাই সাহেব, কিতা খবর? দেখাত নি না মার্কেটিং গো? দেখাত। বাড়ি কান্দাত থাকায় রে বা, দেখরায়, হ্যাঁ? মন মজাইয়া। না কিতা? মার্কেট করতায় কোন দিন, এসরাইতে? টাউনো করতায় নি? ইখান কিতা টাউনর বারা নি? 39 নম্বর ওয়ার্ড ইখান। তে? ও বা, 39 নম্বর ওয়ার্ড নানি বা ইখান বা? অয়। না বা, ইলা করিও না বা, ইতা আমরারে শরম দিও না। ইখান টুকর বাজার এখন 39 নম্বর ওয়ার্ড টাউন পড়ি গেছে। এখন টাউনো থাকিয়াও দেখো টাউনো করবা, এতে শরম না নি বা? মুরব্বি বেটাও তো মুরব্বি বেটা টাউনো থাকি লইছইন। চাচা দেখি লইলছো নি? টাউনো থাকি লইছইন না নি? ও, কইবা 39 নম্বর ওয়ার্ড টুকর বাজার। ইখান তো রাজধানী, বর্তমানে রাজধানী। বর্তমানে রাজধানী অইবো। ইখানোর যে অবস্থা, সিলেট থাকি সবচাইতে বিজি জাগা অইলো গি ওখান। মানুষ বেশি, ব্যবসা বেশি। ঠিক আছে? গ্রাম সাইড বেশি, মহিলা দোকানদারি করে বেশি। হয়। ইখান তো চামড়ার লাগে, হাফ চামড়া। ঠিক আছে, 100 টেকা অইলে তো ভালা অইতে। ভালা অইতো, জামাল শু থাকি লইছো নি? আচ্ছা, আচ্ছা, তারা হস্তায় বেচিলাইন জুতা। তারার আত লম্বা আছে, উপরে থাকি মাল হস্তায় আনতা পারইন। তো যাই হোক, আসলে সেলিম শুজ, জামাল শুজ, ফাতেমা কালেকশন, হকলতা মিলাইয়াউ চলের আর কি টুকর বাজার। জমি গেছে নি? জমি গেছে? জমছে নি? নয়া কালেকশন দেখি খালি না কিতা? ওটা নি কাঁচা বাদাম? ওটা নি? ওটা কাঁচা বাদাম নি? কোনটা? ওটা পুষ্পা নি? আর কালা বাদাম ওটা? তো ইতা বংশ মনে হয় জই গেছে, বিতলি গেছে না কিতা? একো দোকানো গেলে একো জাতর বংশ দেখা যায়। ওয়ালাইকুম সালাম, কিতা বা, মার্কেটো নি? মাস্কখান খুলো তে। অত সকাল সকাল মার্কেট কেনে করিলাও? বুঝছি রে বা, হস্তায় নিবার লাগি, আইজ শুক্রবার তো কাস্টমার কম, এর লাগি হস্তায় নিতায়। অয়, হস্তায় যে দোকানো পাওয়া যায়, ও দোকানো আইছো। হ্যাঁ? আছো তো ভালা? আচ্ছা। যাই হোক, আমরা আছি আপনাদেরকে নিয়ে। সালাম আলাইকুম। চাচা, বুঝলাম না কাহিনী। ও ভাইসাব এখন সিলেট গিয়া মার্কেট করতা, ইখান কিতা সিলেটর বারা নি? আমি অখানতা বুঝছি না। অখানতা আমারে কউক্কা চাই। তাইন সিলেট গিয়া করতা কইরা মার্কেটিং, ইটা কিতা সিলেটর বাইরে নি? 39 নম্বর ওয়ার্ড, সিলেট সিটি কর্পোরেশনর। ঠিক আছে না নি? অখানউ সিলেট, আপনে ভুল করইন না, টেকা গুনতা নিজর সিলেট, নিজর বাড়ির তলে তো। বেড়া একটা খাইলিছো, অইন খাইয়া বেড়া লাগি গেছে। ও আগর দুন্দে মারের। যাই হোক, আমরা টুকর বাজার আছি, 39 নম্বর ওয়ার্ডে পড়েছে টুকর বাজার। এই বৃহত্তর বাজারের ব্যবসা প্রতি ঈদেই কিন্তু জমজমাট হয় এবং শহরের মার্কেটগুলো যদি 9টা 10টার দিকে বন্ধ হয়ে যায়, কিন্তু টুকর বাজার সারা রাইতই ব্যবসা হয়। হয়, এটা তো আরো সুন্দর সুন্দর মাল আছে। তা আপনারা আসেন টুকের বাজার এবার সিলেট, টুকের বাজার এবার সিলেট মনে করে এখান থেকে আপনারা সব ধরনের আইটেমগুলো আপনারা ভালো দামে ক্রয় করেন, গাড়ি ভাড়াও বাঁচবে আপনার। এই সাবধান, ইখান খালি গরম গরম চলের, আমি আইসা মাত্র দেখিয়ার। হ্যাঁ। ওই সাবধান। ভাই। ও এরা হকলে মাততা নায়, কারণ ও মাথা গরম হবায় দিতে কইন না, ও তো হবায় অখন অখন। ওই সাবধান। কিতা বা? আইসে বরি আইলা, ইদর আগর দিন করতা, আজকে করলা এনে। বুড়া কিসে? কিতা অইছে ইনো? খে খে? Public, public. তুমি নায় তো? তে তুমি না থাকলে অইছে। তুমার খবর উবর কিতা? ইদো চলের নি? কেনে লিডার বিডার লগে দেখা অইছে না নি? দেখা করো। আমাকে দিলাইছো নি সারা? তে ইদর আগর দিন দেখা করিও। যাই হোক, প্রিয় দর্শক, আপনারা দেখেন, আমরা ঐতিহ্যবাহী টুকের বাজার আছি। এত সুন্দর একটি বাজার, সব মিলিয়ে, সব মিলিয়ে। এরা ইনো মাইর চলে, আর তুমি অনো রং দেখরায় নি? এবার গেছো গিয়া মাইর। হ্যাঁ, খুব শরম করে আজকে, আজকে খুব শরম করে। হয়। তো জামাল শু কিতা রে, তুমরা ইনো বুলে খালি হস্তায় মিলে, কুনতা বুঝলা, কিতা লাগাইছো? হ্যাঁ? ইয়ো তো হস্তা মাল বেচো কিলা বা? ভালা আছো নি ভাইসাব? কিতা অবস্থা? কালকে আবার ছাড়ছি অইবো। আবার একটু ফলাইবো। ফোনটা করে খালি চার্জ দিরা খালি। ও, ভালা অইছে, টেকা পাইবো। অইছে। ভালা যে অইবো, আমারে কয়জন ফোন দিছে। ও বা, ভাইসাব, কিতা অবস্থা দে? তুমরা কিতা করো? কানেদি মেশিন লাগাইল দিয়ে, কিতা বিষয়? ওয়াজ হুনরায় নি? আচ্ছা, আচ্ছা, হুনো, হুনো। তো যাই হোক, জামাল কালেকশন, না কিতা? জামাল শুজ। আচ্ছা, জামাল শুজো কিতা অত হস্তা জুতা ইতা দেইন কই থাকি? আমি অখন বুঝছি না, কুন জাগা থাকি আনো ইতা জুতা উতা? ইয়া মালিক, তুমরার এক সুনাম রে বা, আস্তা টুকর বাজার জুড়িয়া খালি মাইনষে কয় জামাল শুজো বুলে জুতা হস্তা মিলে। ইখান হাছা নি? হাছা নি? জামাল শুজ টুকের বাজার, একবারে হস্তা জুতা পাওয়া যায়। ওবা চাও, জুতার অভাব নাই, তলে উপরে জুতা। আস্তা দোকান ঢালাই লইয়া জুতা লাগাইল, ওবা চাও। মিছা কইরাম নি আমি? একবারে হাছা কইরাম। কাঁচা বাদাম আইছে নি জুতা, কাঁচা বাদাম? এ কিতা কও, কাঁচা বাদাম আছে তো? আইনিও কাঁচা বাদাম, ও দেখো কাঁচা বাদাম, বিশ্বাস করো নাই তুমি। কাঁচা বাদাম চলের বা, আমি জিন্দা তুই এই যে ভিড় লাগছে কাঁচা বাদামর লাগি। ইয়া, তোমরা কাঁচা বাদাম রোজাত খাই তো। ও তো কাঁচা বাদাম রোজা, ও দেখো, বিশ্বাস করো না নি, ও দেখো। আচ্ছা। ও আনো কালেকশন, ও দেখো। কাঁচা বাদাম প্যান্টও বার হইছে। ওটা বাদাম লাগাইল থাকে। হয়, ভুবন শাহ। তা আপনে ভালা আছইন নি, চাচা? আপনে ইনো এমনে বইছইন মনো কয় না কিতা? সাথ দেওয়ার লাগি। আচ্ছা, যাই হোক, জামাল শুজ, আমরা ওখান কইরাম, ঈদর সময় আইতা হকল ওখানো। টুকর বাজার। স্বাগতম। তো জামাল শুজো জুতা একবারে হস্তা পাওয়া যায়। ওখানো আসা। দেখইন জানো, বাদে আবার বেশি লইন না জানো। বাদে আমারে গাইল লাগবো, চাচা ভালা তো? আচ্ছা, দোকান চলের তো? হয়। তো ও দেউক্কা কত বড় দোকান। আমরা আজকে ঈদর বাজার জমি গেছে, ওখান কইতাম নি? জমছে নি বাজার? জমছে, জমছে। যাই হোক, ঈদর বাজার কাইল থাকি মনে হয় 22 লাগি যিবো না কিতা? 23 কে লাগবো নি? না বা লাগি যিবো কালকে থাকি। আজকের আওয়াজ বুঝা যার, মানে সাজ দেখলে বৃষ্টি বুঝা যায় না নি? আজকের মানুষর আগমনে বুঝা যার যে অই যিবো কাইল থাকি। ভালা থাকউক্কা, যাই কি? ঈদর দাওয়াত। তো টুকর বাজারে বা কাঁচা বাদাম জুতা আইছে না, যদি অন্য দোকানো মিলে তে দেখাইমু নে, না কিতা বা? না আছে এক জোড়া? পুষ্পা তো বিকলি গেছে, ইটা মানে জাত বিকলি গেছে। এক দোকানে গেলে এক জাতর ড্রেস দিয়া কয় নাকি পুষ্পা। বুঝছো নি? এখন জাত বিকলি গেছে না নি? যার মনে যেটা কয় ওটাউ পুষ্পা। ও অবস্থা চলের। তো যাই হোক, আমরা শেষ করে নেব। আমরা একটি ইফতারের অনুষ্ঠানে যাব, ইফতার পার্টিতে। আজকের ভিডিও আমরা এই পর্যন্ত। পরবর্তীতে আমরা ওই পাশ থেকে আপনাদেরকে দেখানোর চেষ্টা করব। আপনারা দেশ বিদেশে যারা আছেন অবশ্যই আমাদের সাথে থাকবেন। সিলেটের ম্যাগাজিন টিভি থেকে আজকের ভিডিও আমরা এই পর্যন্ত এখানে শেষ করে নিচ্ছি। দেশ বিদেশের যত বন্ধুরা আছেন সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সেই প্রত্যাশা রাখছি। এই পাশে আরও খোলা অস্থায়ী দোকান অনেক বসেছে কাপড়, সেগুলো নিয়ে আমরা অন্য এক সময়, অন্য কোনো সময়, কোনো জায়গা থেকে আপনাদেরকে দেওয়ার চেষ্টা করব। ঈদ জুড়েই কিন্তু বাস্তব ভিডিওগুলো দেখার জন্য আমাদের সাথে অংশগ্রহণ করবেন, সাবস্ক্রাইব করে বেল আইকনে ক্লিক দিয়ে রাখবেন, সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে, নিরাপদে থাকবেন।